కేతన్ నాకు కొన్నిసార్లు భలే హెల్ప్ చేస్తాడు చూడండి. వాషింగ్ మిషన్లో బట్టలు వేసినప్పుడు నేను ఆరేయడానికి తీసుకెళ్తా ఉంటే బకెట్ పట్టుకోవడానికి వస్తాడు. బయట ముగ్గేయడానికి వాటర్ తెస్తున్నా, చెట్లకు నీళ్లు పోయడానికి వాటర్ తెస్తున్నా కూడా అమ్మ నేను పట్టుకుంటా, అమ్మ నేను పట్టుకుంటా అని వస్తాడు. నాకు హెల్ప్ చేస్తాడు బాగా. కాకపోతే ఏమంటే మనం మంచిగా మాట్లాడాలి కేతన్తో స్మూత్గా. కానీ నాకు అది రాదు. నాకు ఫస్ట్ కోపం వచ్చేస్తుంది, అరిచేస్తాను ఊరికి గట్టి గట్టిగా. ఎంత బాగా అందిస్తాడో అయితే పొగడాలన్నమాట. కేతన్ గుడ్ బాయ్ అని చెప్పాలి. థ్యాంక్ యూ నాని ఇచ్చినప్పుడల్లా థ్యాంక్ యూ చెప్పాలి. కేతన్ కూడా మనకి థ్యాంక్ యూ చెప్తా ఉంటాడు. ఒక్కొక్క డ్రెస్ ఒక్కొక్క క్లిప్ అందిస్తూ ఉంటాడు బట్టలు ఆరేసేటప్పుడు. అలా కొంచెం కొంచెం చెప్తా ఉంటే హెల్పింగ్ నేచర్ కూడా తెలుస్తుంది కదా వాళ్ళకి చిన్నప్పటి నుంచి అని నాకు అనిపిస్తుంది. ఏం పని చేసినా లాస్ట్లో ఒక డైలాగ్ చెప్తాడు. అది మాత్రం భలే క్యూట్గా ఉంటుంది. పలకడం రాదు.